ริษัทตังหลาย วันนี้รายก๋านธรรมะประทีปส่องตาง ก็ได้มาปบปะกับป้อแม่ปี้น้องศรัทธา สาธุชนญาติโยมแหมครั้งนึ่ง วันนี้เป๋นวันศุกร์ตี้ 11 เดือนกรกฎาคม พุทธศักราช 2568 จุราย 2025 ซึ่งตรงกับเดือน 8 ใต้ เดือน 10 เหนือ แรม 1 ค่ำ ตะวานี้เป๋นวันเดือน 10 เหนือ ขึ้น 15 ค่ำ เป๋นวันพระวันศีลใหญ่ เป๋นวันอาสาฬหบูชา เป๋นวันเข้าพรรษา ของศรัทธาญาติโยมตี้ได้ไปวัดวาอาราม ไปใส่บาตรญาติปก ไปฟังเตสน์ฟังธรรม อาบน้ำฟังธรรมกั๋น บางตี้ก็ไปนอนจองนอนวัด เป๋นสิ่งตี้น่าอนุโมทนา วันนี้แรม 1 ค่ำ เป๋นวันอธิษฐานเข้าพรรษา ของพระสงฆ์สามเณรตี้อยู่ต๋ามวัดวาอารามต่างๆ ก็จะรวมกั๋นเข้าพรรษาอธิษฐาน อยู่วัดอยู่วาครบถ้วนไตรมาส 3 เดือน โดยบ่จรไปตี้ไหนเกินกว่า 7 วัน ถ้ามีความจ๋ำเป๋นจะต้องไป เรียกว่าสัตตหะ สัตตหะ หมายความว่าไปแล้วต้องกลับมาภายในวันสองวัน เหตุตี้ต้องพระสงฆ์จะต้องไป เช่นว่าป้อแม่ป่วย ญาติปี้น้องป่วย หรือมีก๋านเป๋นก๋านต๋ายเกิดขึ้น ก็ต้องสัตตหะไป และอีกอย่างนึ่งไปเพื่อระงับกสัน บรรพชิตหรือสมณะเปื้อนเดียวกั๋น จะสึกเนี่ยไประงับกสันได้ บ่หื้อสึกเตื้อ รอออกพรรษาก่อน ประก๋านตี้สาม ไปเพื่อเหตุว่าญาติโยมได้นิมนต์ไว้ เป๋นงานศพงานซาก ก๋านเป๋นก๋านต๋าย ทำบุญสุนตานไปโปรดญาติโยม ไปโปรดญาติโยม ก็ต้องกลับมาก่อน 7 วัน พรรษาจะบ่ขาด เปิ้นจะอธิษฐานเข้ากั๋นในวันนี้ ตะวานี้ญาติโยมไปทำบุญกั๋นตี้วัด ก็มีก๋านทำบุญใส่บาตร ดอกไม้ธูปเทียน ฟังเตสน์ และถวายผ้าอาบน้ำฝน ถวายเตียนเข้าพรรษา ครูบาอาจ๋ารย์พระเจ้าพระสงฆ์ก็ได้ไปรวมกั๋น ได้ฟังพระปาฏิโมกข์ หรือฟังสวดปาฏิโมกข์ ณ ตี้รวมกั๋นตี้วัด ตี้อุโบสถ ตี้อุโบสถ ตี้โบสถ์ ก็ตะวานี้มีจ๋ำนวนพระสงฆ์ตี้มาเข้าโบสถ์ ตี้วัดพระพุทธบาทอุดม 63 รูป ญาติโยม 63 รูป บางตี้ก็มีก๋านถวายผ้าอาบน้ำฝน ผ้าอาบน้ำฝนนั้นมีความเป๋นมาเป๋นไปจาใด ใผเป๋นคนถวายคนแรก ในสมัยครั้งพุทธกาล นางวิสาขามหาอุบาสิกา ซึ่งเป๋นโยมอุปถัมภ์อุปัฏฐากพระเจ้าพระสงฆ์ โดยเฉพาะอย่างยิ่ง วัดพระเชตวันมหาวิหาร พระสงฆ์จะเดินทางไปตี้ไหนต้องมาแวะไหว้สาพระสัมมาสัมพุทธเจ้าก่อน ในวันนึ่งนางทราบว่าพระสงฆ์จ๋ำนวน 500 รูป จะได้เดินทางมาจากเมืองอื่น แล้วก็มาไหว้พระพุทธเจ้า นางวิสาขามหาอุบาสิกาก็บอกว่า หื้อข้าทาสบริวารเตรียมเครื่องอุปโภคบริโภค เพื่อจะถวายเป๋นภัตตาหาร กำหนดก๋านเดินทางของพระสงฆ์ว่าจะเดินทางมาเถิงบ่ายตี้วัดพระเชตวัน แต่นางวิสาขาพร้อมด้วยบริวารก็รอท่า ก็เถิงกำหนดนัดหมายก็ยังบ่มา ยังบ่มาเตื้อ ก็ปาบอกหื้อข้าทาสบริวารหญิงชาย ชายหญิง แล้วไปดูต้นทางหลู ทางตี้จะเข้ามาสู่วัดพระเชตวัน ข้าทาสบริวารตังหลายก็ไปดู ผลปรากฏว่าบ่มีพระเจ้าพระสงฆ์ มีก้าหัวโล้น อาบน้ำท่มๆ ท่ำๆ อาบน้ำแม่ใหญ่ ก็มาเรียนบอกหื้อนางวิสาขาว่า บ่ปะตุ๊เจ้าพระสงฆ์มีแต่หัวโล้นอาบน้ำกั๋น นางก็ฮู้เข้าใจ๋ว่า โอ้ ตุ๊เจ้าเปิ้นบ่มีผ้าถ่ายผ้าอาบ เวลาจะอาบน้ำก็เปยตั๋ว อาบน้ำต้า อาบน้ำแม่ใหญ่ ต๋อนนั้นพระพุทธเจ้าบ่ได้อนุญาตหื้อแก่ผู้ใดถวายผ้าพระเจ้าพระสงฆ์เตื้อ พระเจ้าพระสงฆ์จะใจ๊ผ้าสามผืนนะ ญาติโยมนะ ผ้าสามผืนเรียกว่าผ้าไตร ผ้าไตรนี่เป๋นผ้าสามผืน นึ่ง ผ้านุ่ง ผ้านุ่งนี่สบง สอง ผ้าห่ม ผ้าห่มนี่จีวร สาม ผ้าคลุม หรือผ้าคลุมเรียกว่าสังฆาฏิ หรือผ้าปาดเนี่ยนะ ถ้าบ่ได้คลุมก็เปิ้นเอาปาดไว้บ่า มีผ้าไตรสามผืน ผ้าอังสะ ประคดเอว นี่เพิ่มมาเมื่อลุนนะ เพิ่มมาเมื่อลุน เพราะฉะนั้นผ้าไตรก็คือผ้านุ่งสบง ผ้าห่มคือจีวร ผ้าทาบ ผ้าคลุมคือสังฆาฏิเนี่ย ผ้าไตร เวลาจะอาบน้ำอาบท่าก็ต้องอาบในกระโจม อาบในตี้มิดตี้บัง และอาบน้ำในต้าน้ำ นางเข้าใจ๋ว่า โอ้ พระเจ้าพระสงฆ์บ่มีผ้าตี้จะเปลี่ยนอาบ ก็ขออนุญาตจากพระสัมมาสัมพุทธเจ้า ขอหื้อนางได้ถวายผ้าอาบน้ำฝนแก่พระสงฆ์ พระพุทธเจ้าก็ทรงอนุญาตหื้อนางวิสาขามหาอุบาสิกาถวายผ้าอาบน้ำฝน หื้อแก่พระสงฆ์สาวกในสมัยครั้งพุทธกาลเป๋นคนแรก นางวิสาขานี่ถวายผ้าเหลืองผ้าอาบน้ำฝนเป๋นคนแรก เพราะฉะนั้นจึงมีคติมาเถิงปัจจุบัน พอจะเข้าพรรษาก็มีถวายเตียนพรรษา ถวายผ้าอาบน้ำฝน เตียนพรรษาก็เหมือนกั๋นญาติโยม แต่ก่อนนี่ไฟฟ้าเฮาบ่มี จะต้องจุดไต้จุดเตียน ไต้คือหยัง ไต้ก็คือเอาขี้ข้างเนี่ย เปิ้นเอาขี้ย้านะ ขี้ย้าไต้เนี่ย มาใส่ผางปะตี้ ใส่หยังจุด มีไส้จุดไต้ แล้วก็จุดเตียน เตียนก็เอาสีผึ้งเนี่ยมาสี แล้วก็จุดไต้จุดเตียนไหว้พระ อ่านหนังสือหนังหา ทำวัตรสวดมนต์ ก็เป๋นตี้นิยมมาเถิงปัจจุบัน และปัจจุบันก็เปลี่ยนแปลงไป ว่าเฮาใจ๊แสงสว่างจากไฟฟ้า แสงสว่างจากไฟฟ้า ญาติโยมก็ถวายหลอดไฟฟ้า บางทีถวายก้าหลอด บ่มีขามัน นะ มันก็บ่สมบูรณ์นะ บางท่านก็เข้าใจ๋ดีว่า เออ มีตึงหลอดตึงขา มีตึงครบเครื่อง เสียบปลั๊กก็แสงสว่างออกปุ๊บปั๊บเลย อันนี้เนี่ยสมบูรณ์นะ สมบูรณ์ บางทีเฮาก็ได้หลอดไฟเนี่ย โอ้ ปี๋นึ่งได้นัก มันบ่ใค่เสียได้ง่าย หลอดไฟนี่นะ แต่เฮาถวายจริงๆ ก็ถวายตึงหลอด ถวายตึงขา ตึงสตาร์เตอร์ มีได้หมด เออ ญาติโยมนี่สมบูรณ์ สมบูรณ์ และบ่เต้าแต่นั้น บางท่านบางคนว่า เออ ถวายเป๋นปัจจัย ปัจจัยนี้จะได้เป๋นค่าไฟฟ้าสถานี ค่าไฟฟ้าในก๋านตี้พระสงฆ์จะต้องใจ๊ หื้อเกิดแสงสว่างไหว้พระสวดมนต์ อันนี้เป๋นตี้เข้าใจ๋ดี จึงขออนุโมทนาเน่อ แต่วานี้ก็มีคุณกนกพิชชัยนา พร้อมโดยคณะศรัทธาบ้านห้วยงูใน เออ ได้มาถวายค่าไฟฟ้าตี้วัดพระบาทอุดมนี่ 1,000 บาท และได้ถวายค่าไฟฟ้าวัดพระธาตุศรีมหาโพธิ์ตะโปธาราม พระเจ้าหลวงแหม 1,000 บาท นอกนั้นก็ถวายเป๋นค่ายอดเตียน ค่าถวายผ้าอาบน้ำฝน ได้มาทำบุญทำตานเรียบร้อย ตะวาอนุโมทนาสาธุ อย่างวัดพระเจ้าหลวงพระเจ้าใหญ่เฮาเนี่ยมันบ่มีศรัทธาประจ๋ำ ก็ต้องอาศัยศรัทธาทั่วไป คุณกนกพิชชัยนา เจ๊นา บ้านห้วยงูในนี่ก็ถวายเป๋นประจ๋ำเดือนละ 1,000 1,000 ตางบนเปิ้นก็ใจ๊เป๋นค่ากระแสไฟฟ้า เดือนละหลายพันบาท ขออนุโมทนา ขอหื้อมีความสุข มีแสงสว่าง ในโดยได้ดวงต๋าหันธรรม และนอกจากนั้นก็มีหลายท่านหลายคนนะ ตี้ได้ร่วมด้วยช่วยกั๋น บำรุงกระแสไฟฟ้า ตางวัดก็ดี ตางสถานีก็ดี โมทนาสาธุ แต่วานี้ญาติโยมมาวัด เปิ้นก็ตั้งสลุง ตั้งโต๊ะบริจาคไว้ ว่ามีหยังพ่อง ตางวัดพระบาทอุดมนี่ก็มีก๋านบริจาค ถวายเป๋นยอดเตียน บริจาคถวายเป๋นผ้าอาบน้ำฝน และแหมสลุงนึ่งก็คือ ก๋านบริจาคก่อสร้างโลงกลองหลวงของวัดพระพุทธบาทอุดม โลงกลองหลวงนี่แป๋งละญาติโยมนะ มุงเรียบร้อยแล้ว แต่ยังจะใส่ตะข่ายใส่ประตู๋ มีอยู่สองห้อง สองห้องนี่ห้องใหญ่นึ่งห้อง เอากลองหลวงไปไว้สองแก่น แหมห้องเล็กนั้นก็จะเอากลองปู๋จา กลองปู๋จานี่ปัจจุบันอยู่ตี้หน้าวิหาร บ่ใจ้ตี้อยู่ของกลองปู๋จา อยู่ตี้หั้นก็จะอพยพไปอยู่รวมกั๋น งบประมาณในก๋านใจ๊จ่ายสร้างโลงกลองหลวงเนี่ยประมาณ 150,000 บาทนะ 150,000 บาท ถ้าพร้อมแล้ว กลองนี่ยังบ่มีหนังหน้าเตื้อเน่อ ยังบ่มีหนังหน้าหนังจั๊กเตื้อ ยังจุยลุยอยู่ จุยลุยคือหนังหยังก็สึกกร่อนเสียไปหมด ว่าบูรณะหื้อกลองหื้อมีความสมบูรณ์ทุกสิ่งทุกอย่าง จะได้ตี๋ จะได้หยัง เรียกว่าเป๋นสิริมงคลแก่วัดวาอาราม จะได้ไปติดต่อตี้ช่างบ้านเพอะพะ บ้านเพอะพะนี่อยู่ป่าซางจังหวัดละปูนนะ ขึ้นมาหุ้มกลองหลวง แล้วก็พร้อมด้วยหนังจั๊กหยังหยัง จะได้เหมาหื้อเปิ้นในช่วงเข้าพรรษาเนี่ยนะ เข้าในช่วงพรรษานี่แหละ จะได้เดินทางไปสักวันนึ่ง ก็ต้องขอขอบคุณญาติโยมเน่อ ร่วมด้วยช่วยกั๋นเป๋นเก๊าเป๋นกั๋น เอาใจ๊งบประมาณประมาณแสนกว่าบาทนะ อาตมาก็เป๋นเก๊าเป๋นกั๋น เป๋นประธานหื้อ 10,000 บาท นายประนพ สุทธเสนา นางสายใจ หันตระกูล ผู้ ป๋นเจ้าหน้าตี้ดูแลมูลนิธิเล็กตี้น้ำบ่อสาวา 10,000 บาท แม่อุ๊ยแก้ว ก้อนแก้ว บ้านห้างต่ำ 200 บาท แม่จัน กันทิยะ บ้านแม่คา บ้านแม่คะ เปิ้นอยู่ม่อนปิ่น ไปอยู่บ้านแม่คะกับลูก 200 บาท แม่แก้วลูน ไชยตระกูล บ้านหนองเยาใต้ 1,000 บาท นายเอกนัฏ นางสาวอัญชลี เด็กชายอัฐกร ไชยตระกูล บ้านหนองยาว 200 บาท แม่นินทิลา ยอดคำ 100 บาท แม่รำดวน เป็งแก้ว 100 บาท คุณครูทิรินทร์ รัตนดาว ธนิตชัยบูรณ์ 300 บาท แม่เอื้องทิพย์ กำลังศรี 100 บาท แม่กองแก้ว ฐานา 100 บาท และก็ครูละไม พันธ์สำริด 250 บาท โมทนาสาธุตี้ได้บริจาคตะวา และแหมบัญชีนึ่งนั้นก็อยู่ตี้ป้อหลวงทวีศักดิ์ สุทธสินา เปิ้นจะได้ประกาศเป๋นวันเป๋นวัน เฮาจะไปตานโฮงก๋องหลวงนี่ล่ะ ปุ้นล่ะ เดือน 12 เป็งนะญาติโยม เดือน 12 เป็ง ตานหาบรรพบุรุษ ครูบาอาจ๋ารย์ ตานหาเจ้าสลาช้าง คนตี้เกยตี๋ก๋องหลวงเนี่ย หื้อได้บุญได้กุศลตวยกั๋น จะได้สร้างสิ่งตี้เป๋นถาวรวัตถุ ตี้อยู่กับวัดกับวาหื้อสมบูรณ์ขึ้นมา อันนี้ก็ขออนุโมทนาสาธุกับทุกท่านมา ณ โอกาสนี้ตวย วันนี้กรมอุตุนิยมวิทยาว่าจะมีฟ้าฝนเน่อญาติโยม ฟ้าฝนจะตกตางภาคเหนือ แม่ฮ่องสอน เจียงใหม่ ลำปูน ลำปาง ตะคืนก็ตกมาแหมกำนะ แล้วก็วันนี้ก็จะมีอยู่ วันนี้วันแรม 1 ค่ำเข้าพรรษาของตุ๊เจ้าพระสงฆ์ ก็จะได้เอาสาระธรรม ธรรมะ นำมาฝากหื้อแก่ศรัทธาญาติโยม เปื้อจะได้เป๋นข้อคิดสะกิดเตือนใจ๋ น้อมนำไปประพฤติปฏิบัติ ในชีวิตประจ๋ำวันของเราและท่านทั้งหลาย วันนี้จะเอาเรื่องของบาปกรรม หรือว่าปาเปนะ ระมติสุจินะ คนไม่สะอาดไม่ยินดีในความชั่ว คนสะอาดไม่ยินดีในความชั่วเนี่ย คนสะอาดคือสะอาดหยัง สะอาดใจ๋ สะอาดก๋ายเนี่ย บ่ยินดีกับความชั่วตี้ตั๋วหรือคนอื่นได้เกลียดกู้ทำไป เปิ้นว่าความชั่วคือก๋านประพฤติชั่วมีสามประก๋าน เป๋นสายตาง เรียกว่าทุจริตสาม คือกายทุจริตประพฤติชั่วโดยตางก๋าย วจีทุจริตประพฤติชั่วโดยวาจา มโนทุจริตประพฤติชั่วโดยตางใจ๋ ทุจริตคือก๋านประพฤติชั่วทั้งสามประก๋านเนี่ย คือเฮามีจิตใจ๋ดีใจ๋สะอาด จะบ่ประพฤติชั่ว เว้นจากทุจริตสามประก๋าน ตางก๋าย ตางวาจา ตางใจ๋ ตางก๋ายนั่นก็คือบ่ประพฤติชั่ว บ่ฆ่าสัตว์ตัดชีวิต บ่เบียดเบียนสัตว์เล็กสัตว์น้อย และก็บ่ถือเอา บ่เล่นจู้สู่นาง ลักลอบได้เสียกับคนอื่นตี้มีเจ้าของ และก็บ่ลักเล็กขโมยน้อยหยิบฉวยของบุคคลอื่น อันนี้เรียกว่ากายกรรมสาม ประพฤติชั่วตางก๋าย ละเว้น ละเว้นนะ ประพฤติชั่วตางวาจา มีสี่เนี่ย บ่พูดเท็จ บ่พูดส่อเสียด บ่พูดกำหยาบ บ่พูดเพ้อเจ้อเหลวไหลไร้สาระ นี่เฮาก็ต้องประพฤติปฏิบัติธรรมนะ ละเว้นจากก๋านอู้ ก๋านอู้ปดมดเท็จหื้อคนอื่นได้แตกได้ร้าว อิจฉาต๋าร้อน จุนปากใส่คนนั้น จุนปากใส่คนนี้เนี่ย พึงเว้น ญาติโยม พึงเว้น กัดสหับ คือกัดสหับปากไว้ ประก๋านตี้สาม ประพฤติชั่วตางใจ๋ มโนทุจริตเนี่ย คือทำดีได้ดี ทำชั่วได้ชั่ว ในจิตในใจ๋ บ่กึ๊ด บ่กึ๊ดโลภอยากได้ของใผ บ่กึ๊ดพยาบาทปองร้ายใผ เห็นชอบได้ต๋ามทำนองครองธรรม เห็นว่าทำดีได้ดี ทำชั่วได้ชั่ว อย่างนี้เป๋นต้น ก็คือ ปาเปนะ รติสุจิ คนสะอาด บ่ยินดีในความชั่ว ฝากไปเป๋นหลักคิดในวันเข้าพรรษานี้ ญาติโยมได้น้อมนำไปประพฤติปฏิบัติในชีวิตประจ๋ำวันของเฮา เข้าพรรษาเฮาละเลิก ลดเลิกอบายมุขต่างๆ อบายมุขสี่ก็คือ บ่ดื่มสุรา บ่เล่นก๋านพนัน บ่คบคนชั่วเป๋นมิตร บ่เป๋นนักเลงผู้หญิง เฮาก็จะมีความสุขตังสภาพก๋ายสภาพใจ๋ เงินทองปัจจัยก็จะเพิ่มพูนทวีคูณขึ้น เพราะว่าเฮาเว้นจากความชั่วอบายมุขต่างๆ เอาละ วันนี้ได้มาปะมาปบญาติโยม ต้องขอขอบคุณอนุโมทนากับทุกท่านทุกคน ตี้ได้ร่วมแรงร่วมใจ๋ประพฤติปฏิบัติธรรมกั๋น ในวันอาสาฬหบูชาตี้ผ่านป๊นมาตะวานี้ และก็วันนี้เป๋นวันเข้าพรรษา บางท่านบางคนอยู่บ้านอยู่จองไปวัดวาอารามบ่ได้ เปิ้นฝากดอกไว้เลย ฝากดอกฝากปัจจัยไปไห้ไปฮอม เปิ้นกิ๋นเปิ้นกืนเปิ้นตานหยังก็ได้ไห้ฮอมตวยเปิ้น อันนี้เป๋นก๋านถูกต้อง เฮาอยู่บ้านเอาบ้านเป๋นวัด วัดเป๋นวัด บ้านเป๋นวัด เป๋นข้อวัตรปฏิบัติ ไหว้พระสวดมนต์ตังเจ๊าตังเย็น นั่งเจริญสมาธิภาวนากรรมฐานตี้บ้านของเฮานะเป๋นวัด วัตระคือตี้ตึงจะพึงประพฤติปฏิบัติ ขอญาติโยมได้ร่วมด้วยช่วยกั๋น ในก๋านเข้าพรรษาปี๋นี้ ได้ประพฤติปฏิบัติธรรมร่วมกั๋น ขอความผาสุกความเจริญ ความมีธรรม จงมีแก่ศรัทธาสาธุชนญาติโยมทุกท่าน รายการธรรมะประทีปส่องตางต้องขอลาก่อน ขอผู้ฟังจงตั้งมั่นจิตหรรษา ด้วยธรรมะขององค์พระพุทธา ได้นำพาให้เกิดความสุขสงบเย็น ขอเจริญพร